মাজার জিয়ারতত গেই সিলেটত, বাবা শাহজালালর মাজারত। তাতিক্কে টুপির দোয়ানত দেইদ্দে উগ্গো টুপি বউত সুন্দর লাগের। তিতরে হইদ্দে, "বাবা, ইবা হ টিঁয়া?" ইতে হদ্দে, "1500 টাকা লাগবো।" হ টিঁয়া? তা আঁই হইদ্দে, "আঁই এদুয়া এদুয়া দিত ফাইত্তাম ন, টিঁয়া 800 ল।" ইতে হদ্দে, "ফরান গেলে অইতো না। তো হদুয়া দিবি?" শেষ পর্যায়ে দিয়ে ঠেলতে ঠেলতে 1050 টিঁয়া। হজন, 1050 টিঁয়া দি টুপি ইবা কিনগি। কিনি লই, সুন্দর লাগে। মাথাত দি, দিয়েরে মাজারত্তুন আইয়েরে ঘরত আই দি। লই দে হত্তুন, বাবা, সিলেটত্তুন, শাহজালাল বাবা বাজানর মাজারত্তুন। ইবা এনে এদ্দুরত ফিন্দিলাম, আনি ঘরত রাখি দি। হডে বেড়াইতাম যাইর, টুপিগো মাথাত লাগাই। মইজ্জার ঠার গেই, না গেই দে ন, হত্তুন আইদ্দে। মইজ্জার ঠেগত্তুন আইস্তে আইস্তে খালাফল মৌলানা ওহিদুল্লাহ সাহেবর মাজার ইন্দি আইস্যি। বাজানরে কি দিদ্দে? সালাম, হঅ না। অলি আল্লাহ জিন্দা তো, হঅ না, অলি আল্লাহ কি? আঁর বাজানরে কি দির? সালাম দিদ্দে, এই টাইমত দেইদ্দে মাথাত কি নাই? এই যে হঅ। কিরে? টুপি হডে গেল? গাড়িআলারে হইদ্দে, "ভাই, টুপি হডে গেল?" হদ্দে, "আঁরে কি ফেইয়্যে? তোঁয়ার টুপি হডে গেল, আঁই কি জানি?" মাথা একবারে হু গরি ঘুরাই উইট্যে। ইবা আইজো ফিন্দিলাম দে মাত্র আজিয়ে। আর অঁত্তে ফিন্দি দে আইজো ন ফিন্দিয়ো। লই দে 1000 হ টিঁয়া? 50 টিঁয়া। ওডা কিরে, ওডা টুপি হডে গেল গই? বাজানরে হইদ্দে, "অ বাজান, কি হইতে লাইগ্গো? আঁর টুপি হডে গেল? অনরে সালাম দিতো গেইয়েরে না, টুপি দেইদ্দে মাথাত ন দেইর।" হাইল্লা মাথা লই গাড়িআলারে হইদ্দে, ওডা রিক্সাআলারে হইদ্দে, ওডা আবার মইজ্জা ঠেক যা। হনো ইন্ডে টেন্ডে ফরি গেল নি, তোর উইট্টে সমত হনো বাড়ি খাই ফরি গেল নি। রিক্সাআলারে হইদ্দে, ওডা আবার যা। তা আবার ঘুরাইয়েরে তোর লই গেইয়্যে। যাইয়েরে এন্ডে বউত জনত্তু ফুছার লই সিএনজি আলাত্তে। কিরে ভাই, হইদ্দে উগ্গো মাথার টুপি টাপি দেইক্কোন না? হদ্দে হুজুর, অনর মাথা ইবা সই সালামত আছে দে, ইনর শোকর গরো। টুপির চিন্তা ন গরিবো, এউন আরেক বাঁদর তো। মাথা বা যদত আছে ইয়ানর শোকর গরো, টুপির চিন্তা ন গরো। তে ইতার আল্লাহর বেজর বা মাথার হনো ভাই, এ বাইক্কা মাথা। এই যে অলি আল্লাহ যে জিন্দা, টুপি ফায় নে ন ফায়, হঅ না? ন ফায়, আই গেই গই। আইয়েরে বাড়িত আইদ্দে আবার লাম্মি। রিক্সাআলারে হইদ্দে, "আঁরে লামাই দে মাজার ইন্দি।" মাজার ইন্দি লামি উজু কালাম বানাইয়েরে বড় হুজুররে হইদ্দে, মৌলানা ওহিদুল্লাহ সাহেব রহমতুল্লাহ আলাইহিরে হইদ্দে, "অ বাজান, অনর কারামত বউত উন্নি, হুজুর অলত্তু উন্নি, অলাত অলত্তু উন্নি। এহন আঁর টুপি গেল অই দে সিলেটত্তুন। এই চঅ। এহন আরাই গেইয়্যে, আঁই অনর বাড়ির একজন মানুষ। এহন আঁর টুপি গো যাজি গেল গই। ইবা অনত্তে আনি দিয়া ফরিবো। এই চঅ। আঁই আতিক্কে জজবা দিয়েরে হইদ্দে, এই টুপি গো অনত্তে আনি দিয়া ফরিবো, আঁই অনর ইন্দি ফত্তিদিন জিয়ারত গরি, অনর ফারাইল্যা, অনর ভক্ত।" আঁর গান আঁই যা হোয়া ফরে, মৌলানা ওহিদুল্লাহ সাহেব রহমতুল্লাহ আলাইহিরে হই, অনত্তে আনি দিয়া ফরিবো। জিয়ারত গরির দে এই টাইমত আনি দিয়া ফরিবো হই হই আতিক্কে মনত এক্কান খুশি আই গেইয়্যে আঁত্তে। ইয়ান কি খুশি? মানে আঁই তো চাইরমিক্যা ওয়াজ কালাম গরি, চাইরমিক্যা যাই, যে ফুতের মাথাত আঁর টুপি দেইক্কুম, মোটামুটি আঁই চাইরমিক্যা যাইত্তো কিয়র না না কিয়র মাথাত তো টুপি ইবে, কারণ ইবে বেগ্গুনত্তুন আনকমন টুপি। ইয়ান জিয়ারত গরি যাইত্তে খিয়াল অইয়্যে দে। তে দুরুন মুনাজাত শেষ অইয়্যে ভাই। গোডা বছর গেল, হত মিলাদ যে ফারা ইক্কে উক্কে উক্কে ইক্কে গইল্লাম, মগর মানুষ দেক্কি টুপি ন দেকি। এত মানুষ দেকিলাম, মগর আঁই মিলাদত একবার বইলে টুপি একবার চাইতাম। লাস্ট পর্যায়ে পর্যন্ত দেকি দে কেউত্তু এই মাথার টুপি, গোডা বছর গেইয়্যে গই টুপি ন ফাই। শবে কদরর রাতিয়ে, শবে কদরর রাতিয়ে বড় হুজুর মৌলানা ওহিদুল্লাহ শাহ রহমতুল্লাহ আলাইহির মাজারর তান নাতি মৌলানা আহমদুল্লাহ, ইবা হদ্দে বা জাহাঙ্গীর হুজুর, আজিয়ে কদরত তোঁয়াত্তু ওয়াজ গরা ফরিবো খালাফল মসজিদত। মাদ্রাসা মসজিদ ইয়ানত আজিয়ে কদরর রাতিয়ে তোঁয়াত্তু কি গরা ফরিবো? ওয়াজ গরা ফরিবো। তা হইদে আঁর মসজিদত্তুন গরি আইস্যুম এরি। তই আঁই এত্তুন ওয়াজ গরি মসজিদত আইস্যি। মানুষ আলহামদুলিল্লাহ কদত্ত, মানুষ তো মোটামুটি মানুষ ভরপুর অই গিয়ে গই। অই তো অইতে রাইতর 2টা ফইয্যন্ত ওয়াজ অর। ইয়া নবী হই কিয়াম গরিগুম দে এই টাইমত মসজিদর ফিছদি দে একজনে তার মাথার টুপি ইবে। 1 বছর ফরে ইয়া। আহা। 1 বছর ফরে দে একজনে এলাইন্না দি দে তার মাথার টুপি ইবে ফিন্দি বই লইয়ে। আঁর উয়ারে খাদেম উগ্গা নাই নে? ইতারে হইদে, তুই আঁর ঢাকত গড়াগড়ি ন গরিস, ওই ফুতরে ধর। টুপি দেহর না, হদে অয়, আঁই হইদে আগে ইতারে হঁস গই। তুই যাইয়েরে ইতারে হঁস গই, তুই আঁরে হঁসি বই ন তাইস ইন্দি। ইতে যাইয়েরে দ্রুত উইতারে হঁসি বই লইয়ে, হদে খবরদার, মুনাজাতর আগে ধাইবার চেষ্টা ন গরিস। তুই মুনাজাতর আগে ধাইবার চেষ্টা ন গরিস। হদে কিয়া? হদে হুজুরর লই হতা আছে। কিয়াম মুনাজাত শেষ অইয়ে, ইবারে ডাক্কি। ইবারে ডাইয়েরে হইদ্দে, ভাই, টুপি ইবা তুই হডে ফাইলি? হদে কেনে হডে ফাই মানে? ইবা আঁর টুপি। হাঁ, ইবা তোঁয়ার টুপি ন, ইবা আঁর টুপি। তোর টুপি হত্তুন, ইবা আঁর টুপি। হদে হুজুর আইয়ো, ইবা আসলে ইবা আঁর টুপি ন। তো তোর বাড়ি হডে? ইয়ান তো খারাপ। হদে আঁর বাড়ি আনোয়ারা। হডে হইদে? তো তুই এডে কিল্লাই আইস্যস? হদে হুজুর, আর টুপি ইবা ফালি হডে তুই? হদে আঁই একদিন শঅরত্তুন মইজ্জা টেক লাম্মি এক্কান হামে। গাড়িত্তুন লামনর দে টুপি উগ্গুয়া ফরি লইয়ে, এসে হঅর নি? টুপি উগ্গুয়া, আঁই এর দূরত দে টুপি উগ্গুয়া সুন্দর লাগের, ইবা 1 বছর আগর হতা হদ্দে ইয়া। সুন্দর লাগের, এর দূরত চাই চিতিয়েরে, হদে না ফড়র গরি তলিয়াত গলাই ফেলাই। সমলইন ন ফারি দে কিয়ে লই যার গুইন্যে হনো। এর দূরত তলিয়াত গলাই ফেলাই টুপি ইবা, এর দূরত বাড়িত গিয়ে গই। টুপি ইবা নিয়েরে আঁই আলমারিত গলাই রাক্কি, সুন্দর আছে হইদে এক সময় ফিন্দুম। আঁই তো আর মৌলভী সাব ন, এর দূর উঁচা টুপি ফিন্দি মাইনষে কি হইবো? হদে ইবা আঁই গলাই রাক্কি। আজিয়ে এই 1 বছর ফরে ফজরত টুপি ইবারে আঁই ধুলি সুন্দর গরি ধুই দি। আজিয়ে ধুইয়েরে নিয়ত গরগি দে নামাজ কালাম ফরি, মা বাবার কবর জিয়ারত গরি, দুই চাইর ফাঁচখান মাজার জিয়ারত গরিগুম। ইতে হদ্দে। তই নামাজ কালাম ফরি, জিয়ারত গরি, বাবা মুসল্লিদের মাজার জিয়ারত গইত্তে গইত্তে চাইরখান গরার ফরে মৌলানা ওহিদুল্লাহ সার ইয়ান অইতে হোয়ান অইয়ে? ফাঁচখান, এই লাস্ট ইয়ান অইলদে ফাঁচখান। এডে অনর ওয়াজ শুনিয়েরে কিনেদি বই গেলাম দে। তইলে টুপি ইবা গোডা 1 বছর নিরাফদ লাইক্কে। হুজুররে যাই হইলাম টুপি ইবা অনত্তে আনি দিয়া ফরিবো। আর বারে টারে ন, ডাইরেক্ট নিজর ঘরত টুপি আনি আঁর আতত বুঝাই দি ফেলাইল দে, বড় গরি হঅ। ওই শেরে বাংলা হুজুর হইয়ে দে, খবরদার দুয়া মানুষ ডাক দিলে, দঅত দিলে মানা ন গরিস, উগ্গুয়া অইলদে মৌলানা খালাফুলর মৌলানা ওহিদুল্লাহ শাহ, আর উগ্গুয়া শাহ সুফি আশরাফ আলী শাহ রহমতুল্লাহ আলাইহি। 60 বার গেইয়্যে হদ্দে হজত। এডে দেইখতো, মদিনা শরীফ দেইখতো, বউয়ে হদ্দে লাতিয়া ঘরত আছিল তো, ইবা মদিনা শরীফ হঁত্তে গেল গই? তো আশরাফ আলী শাহ রহমতুল্লাহ আলাইহি হদ্দে, আল্লায় আল্লার দুনিয়া ইয়ান আল্লার অলি অলাল্লাই ফাড়ির ঢুইক্যা বডি দিয়ে, উগ্গুয়া কদম ফাড়ির এই মাথাত আইলে আর উগ্গুয়া ওই মাথাত, উগ্গুয়া বাংলার জবিনত থাইলে উগ্গুয়া মদিনার জবিনত থাকে। বড় গরি হঅ সুবহান। ইয়ান অইলদে অলি আল্লাহ অলর বড় এক্কান শান, বড় এক্কান নিয়ামত, বড় এক্কান আজমত। বড় গরি হঅ।